ঈদ আইবো আর আঁর বড় ভাই ন যাইয়ুম এন কি অইত ফারে না? এবার কুরবান ঈদর ঘরর হাজ-কাম বেগ্গিন শেষ গরনর ফর গেই গই আঁর বড় বাড়িত, আর আঁর বড় বাড়িত তো ঈদ উপলক্ষে আঁর ভাবি বউত কিছু রান্না বান্না গইরগি। হইত ফারন ঈদ স্পেশাল হানা ফিনা আর কি। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লাই নতুন উগ্গা ব্লগ শেয়ার গইরগুম। আশা গরি আজি ব্লগ ইবা অনত্তে বউত ভালা লাইবো। আজি বউত দিন ফর আঁর বড় বাড়ির আর উগ্গা ব্লগ অনরাল্লাই শেয়ার গইরগুম। আঁই যাইবার সময় 15-20 মিনিট মনে জামত আছিলাম। আর অথচ আঁর বড় বাড়িত আইতে সময় লাগে দে 15-20 মিনিট, বেশিক্ষণ সময় ন লাগে, হইত ফারন একদম হাছাহাছি। মানে আইবার সময় রাস্তার মাঝে এত জাম, আঁই নিজে ন বুঝির ঈদর ছুটি চলের, তারফরও রাস্তাত এত জাম কা। আর বিশেষ গরি এহন চট্টগ্রাম কিন্তু বেশি জাম জটত যাইগই গিয়ে গই। আগে চট্টগ্রাম মাঝে এত ফরিমাণ জাম ন আছিল, এহন 10 মিনিটর জাগাত যাইতে 20 মিনিট লাগি যাগই, মানে জাম থাহনর হারণে আর কি। যাই হোক, এর মধ্যে আঁর বড় বাড়ি চলি আইস্যি। আঁর বড় বাড়িত আইয়নর ফর আঁই শুরুতে একদম যেত্তে আই, আঁই রান্নাঘরত ঢুকি যাইগই, ভাবি কি কি রান্না বান্না গইরগি বা আম্মু কি কি রান্না বান্না গইরগি, এগিন অনরারে দেহাইবাল্লাই। আর আঁর বড় ভাইর রান্না বান্না বেগ্গুন অনরা বউত বেশি ফছন্দ গরন। ওই দিন ভাবি রান্না গইরগি ঈদ যেহেতু স্পেশাল বিরিয়ানি, বিরিয়ানি বেগ্গুন ঘরর মাঝে ঈদ উপলক্ষে বেগ্গুনে লাইন দুন আঁই জানি, একদম ফেসবুকর মাঝে টাইমলাইনত বেগ্গুনত্তু হালি দেই দি বিরিয়ানির, গরু গোস্তর বিরিয়ানির। যাই হোক, ফাইনালি আঁর বড় বাড়িত বিরিয়ানি রান্না গরি ফেলাই, আঁর ভাবির আতর বিরিয়ানি আলহামদুলিল্লাহ সব সময় বউত বেশি মজা অয়। আঁর ঘরত তো বেগ্গুনে ভাবির আতর বিরিয়ানি হাই একদম ফুরা ফিদা অই যাগই। তারফর রান্না গইরগি ভাবির আতর স্পেশাল স্পেশাল হালা ভুনা, তাও আবার ক্যাপসিকাম দিয়ারে, এডে তিন রকমর ক্যাপসিকাম দি, লাল, হলুদ, তারফর সবুজ, মানে ভাবি যা যা ক্যাপসিকাম ফাই বেগ্গিন দিয়ারে সুন্দর গরি মন প্রাণ দিয়ারে আঁরা বেগ্গুনল্লা আসলে এই হালা ভুনা ইবা রান্না গইরগি। তারফর আছিল ভাবির স্পেশাল আর উগ্গা অইদে বুরানি। আবার অনরা কি জানন না, আঁর ভাবি কিন্তু বউত মজা গরি বুরানি বানাইত ফারে, কিন্তু আঁর ভাইগ্য হারাপ, রেসিপি অনরাল্লাই শেয়ার গরি ন ফারি। যুদি আরেক্কান আগে আইস্তাম, তইলে ফুরা রেসিপি বানাই লইতাম, লইয়েরে অবশ্যই অনরাল্লাই শেয়ার গইত্তাম। ইনশাল্লাহ নেক্সট টাইম হনঅ সময় আবার ভাবি বানাইলে তো অবশ্যই অনরাল্লাই শেয়ার গইরগুম। তারফর আছিল গরুর মাংস, তারফর আছিল ইন্দি ভাবি এহন সালাদ বানাইলর, সরি, ইবা ভাবি ন বানার, ইবা বানার দে আঁর ভাইয়ে। আঁর ভাবি বেগ্গিন কুড়ি হাড়ি রেডি গরি দিনি, ফরে আঁর বেশি আত গরিবাল্লাই। হদ্দে বলে আঁর ভাবির আতর গো মজা অইতো ন, আঁর ভাইর আতর গো মজা অইবো। আসলে এনে আঁর ভাই আত দনে কিন্তু সালাদ ইবা কিন্তু আলাদা মজা অয়। তো ভাইয়া ইন্দি সুন্দর গরি লেটুস ফাতা হাড়ি লইয়ে, আর ভাবি তো ইন্দি শসা, গাজর, যা যা লাগিম বেক আগত্তুন রেডি গরি রাইক্কে। তারফর টক দই দুগো রায়তা বানাই, রায়তা ইবা সালাদত ঢালি দিয়ে। উয়ারে ভাবি উগ্গো দি দি চাট মশলা, ইবা দিয়েরে ফরিমাণ মতো লবণ দি ভালা গরি আঁর ভাই মিক্স গরি ফেলার। মিক্স যেত্তে গরি ফেলি বেগ্গুনরে হদ্দে সালাদ ইবা বানাই দে বলে আঁর ভাইয়ে। যাই হোক, এই সালাদ ইবা অসম্ভব লেভেলর মজা অইয়ে। ইন্দি বেগ্গিন হানা ফিনা তো টেবিলত সার্ভ গরি দিয়ে। ওই দিন কিছু আঁর ভাইর ফ্রেন্ড অক্কল আইস্যিল। ফথমে ভাইয়া তারা হাইলি বেগ্গুনে, ফরে আঁরা বেগ্গুনে ভাবি তার একসাথে বইয়েরে হানা ফিনা হাইলাম। আর মেহমান অক্কল আইবার সময় বউত মিষ্টি আইন্নে, এগিন ছাড়াও আরো আম টাম, ফ্রুট ট্রুট বউত কিছু আইন্নে, ভিডিও গইত্তে একদম ভুলি গিয়ে গই। যেত্তে চিন্তা গইজ্জুম এক্কান ডায়েট গইজ্জুম, এত্তে এত মজার মজার হানাই সামনে থাহে। যাই হোক, এতক্ষণ ডায়েট গরিবার সময় নাই, বেগ্গিন হাইলাম। তো ব্লগ ইবা এন্ডে শেষ।